যদি বউ অইযিতায়, রাইন্দা খাওয়াইলায় নে ঘরো। বুঝছো নি? আচ্ছা, আমি বুঝি না, ও বেটা মাতো। ভিউয়ার্স, আমার তালই শালার কিতা কইতাম, যেনো যায় বেটার খালি বালা লাগে, খালি মানে বিদেশি বেটিন দেখলেই বালা লাগে, কিন্তু বিয়া করি বউ এগুও রাখতো পারে না। ভাই, আমি রাজি আছি, আমার বাংলাদেশর লাখ লাখ কোটি কোটি টাকার সম্পত্তি। ইয়েস। ওকে, তুমার বিয়া ডান। রাজি? ইয়েস। আলহামদুলিল্লাহ। তালইর বিয়ার খানির আয়োজন শুরু অইগেছে, আস্তে আস্তে খাবার অকল আইবো। লেবাননি একটা রেস্টুরেন্টো আমরা কিন্তু আজকে তালইর বিয়ার খানির আয়োজন করছি, আপনারারে দেখাইরাম। বরযাত্রীরা কিন্তু আমরার সিলেটি লন্ডনি অকল। আমরার তালই কিন্তু অউ বই থাকছইন লুকাইয়া, আমার তালইর কিন্তু বিয়া, কিন্তু অউ বিয়ার খানি চলের কিন্তু। কিতারে বো তালই, সিলেটি বরযাত্রী অকলরে লইয়া তুমার বিয়ার ব্যাপারে কিছু কও রে বা। সালাম আলাইকুম। তারারে আমার বরযাত্রী লইয়া আইছি, অনে আমি তারারে ঘাস খাবাইরাম, পরে ভাত খাবাইমু, বুঝছইন নি? আপনারা তারার হায়াত দিতা, দোয়া করবা, আমরারে অলতায় দোয়া করবা, আর আমার বউর হায়াত দিতা। কিতা অবস্থা? তালইর বিয়ার খানি আপনারা খাইয়া কেমন তৃপ্তি পাইরা? ফ্যান্টাস্টিক। আর ইটা তো একটা লেবনানি রেস্টুরেন্ট, বিশেষ করি লেবনানি খানাগুলা খুব সুস্বাদু হয় এবং খুব স্বাস্থ্যকর হয়। তো তালইরে ধন্যবাদ, তাইন যে ভালা একটা রেস্টুরেন্ট আমরারে অফার দিছইন এবং খাওয়াইরা সকলরে। Thank you. এক কথায় ফাটাফাটি। আজকের খানিটা কিন্তু ফাটাফাটি তালইর খানি। ইনো কিন্তু তালইর বিয়াত খুব দারুণ দারুণ খানি, যে কাবাব, দুম্বার কাবাব একটা, উটর কাবাব একটা আছে, দারুণ গ্রিল ট্রিল অইবো কিন্তু। হ্যাঁ, তালইর বিয়াত কিন্তু লেবানিজ শেফ মরিয়ম, তাইন কিন্তু আমরারে কিন্তু কুকিং করিয়া সার্ভিস করবা। এই সার্ভিসর আজকে তালইর বিয়ার টোটাল খানি খুরাকির দায়ভার এবং খরচ কিন্তু আমরার আকিক ভাইয়ে কিন্তু বহন কররা। আকিক ভাই, আপনে আমার তালইর আজকে বিয়া উপলক্ষে কি পরিমাণ আয়োজন করছইন ইখানো খানির? আমি যতটুকু পারছি আমার তৌফিক থাকি আমার তালইরে আমি দাওয়াত করছি, কারণ তাইন যেহেতু বিয়া করছইন, আমি চাইরাম তান বিয়াটা সুন্দর হোক এবং মানষে দেখুক এবং বুঝুক বিয়া করতে অইলে কিলা করা লাগে। Thank you. তালই শেফ। ওরা শেফরে তো আমার ভালা লাগিছে। আচ্ছা, সমস্যা নাই। তুমারে আমার থুড়া ভালা লাগছে গো, বুঝছো নি? খানি ভালা লাগছে, তুমারেও ভালা লাগছে। যদি বউ অইযিতায়, রাইন্দা খাওয়াইলায় নে ঘরো, বুঝছো নি? আচ্ছা, আমি বুঝি না, ও বেটা মাতো। ভিউয়ার্স, আমার তালই শালার কিতা কইতাম, যেনো যায় বেটার খালি বালা লাগে, খালি মানে বিদেশি বেটিন দেখলেই বালা লাগে, কিন্তু বিয়া করি বউ এগুও রাখতো পারে না, বাদর দিন যায় গিয়া। Hello, chef. Hello. What's your name? My name is Mariam. Mariam, where from? From Morocco. She is a original Moroccan lady. Mariam, tell something. Do you know Bangladeshi, Bangladesh? ايش قال؟ Do you know Bangladesh? Yes, yes. ايه، ايه، ايه. Bangladesh. ايه. How many Bangladeshi people come in your restaurant? كتير. كتير. مون. মানে বেচারি কিন্তু পুরা ইংলিশও বুঝের না, বেচারি কিন্তু আরবিয়ান মাতের। তো আরকজনে আমরারে হিকাইয়া দিরা, এটার ওনার ক্যামেরা করা যে, more people in coming in Bangladeshi here? Yes. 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 You want? Indian, Pakistan, from UK, from Germany, from all country come here. Okay. You want visit in Bangladesh sometime? Yeah. You have to visit Bangladesh. ايه، ايه. Yes. Yes. Okay. Once again. আমি বুঝছি রে, বাংলাদেশ যাইবায়। আমি রাজি আছি, আমার বাংলাদেশর লাখ লাখ কোটি কোটি টাকার সম্পত্তি এক আওর দিয়া তো রাখমু তুমারে। Okay, Mariam, I need one বউ with my তালই. He need is one Moroccan wife. You have here any Moroccan wife? Mariam? صحيح يا زوجة مغربية؟ ايه، ايه. Yes. Yes. Okay, তুমার বিয়া ডান। রাজি? Yes. আলহামদুলিল্লাহ। আরো গান করে দিব বিয়া। ماشي مشكلة. ভিউয়ার্স, ভিডিও ভালা লাগে like, comment, share বেশি বেশি দিবা। Thank you, Mariam. Thank you. See you. Welcome.